మనము భోజనం చేసినప్పుడు తర్వాత కానీ భోజనం చేసిన తర్వాత కానీ కొందరికి ఇది ఛాతి కింద భాగం ఏమంటుందో అప్పర్ అబ్డామిన్ అంటే కొంచెం పట్టేసినట్లు ఉండడము, లేదా సడన్గా ఆయాసంగా ఉండడము, ఏదో ఛాతీలో పట్టేసినట్లు అనిపించడము, ఇవన్నీ సహజం. యాక్చువల్లీ దానివల్ల ఎక్కువ భయపడాల్సిన అవసరం లే. ఇది యూజువల్ ఏమవుతుందంటే స్టమక్ డిస్టెండ్ అవుతుంది. ఫుడ్ తీసుకున్నప్పుడు మనకు ఫండస్లో గ్యాస్ ఎక్కువ నిండుకున్నప్పుడు యూజువల్లీ కొంచెం ఆ తేపులు వచ్చే వరకు చాలామంది కష్టపడుతుంటారు, ఏదో అయిపోయింది ఏంటని భయపడుతుంటారు. బట్ అలా అంటేనే అది రిపీటెడ్గా అలాగే ఉంటాయి. ఎప్పుడో ఒకసారి అలా అనిపించిందండి, డెఫినెట్గా అది మనం తినే ఫుడ్లోనూ డిఫెక్ట్ ఉండొచ్చు, లేదా అల్సర్స్ ఉండొచ్చు, లేదా జనరల్గా హార్ట్ ప్రాబ్లం ఉండేవాళ్ళు ఇలాంటి సిమ్టమ్స్ వచ్చినాయంటే డెఫినెట్గా వాళ్ళు ఆల్రెడీ ముందే హార్ట్ అటాక్ ఉండొచ్చు. దాంట్లో కొంచెం హార్ట్ ఫెయిల్యూర్ అండే పేషెంట్స్కి ఆల్రెడీ చాలామందికి కరెక్ట్గా హిస్టరీ తీసుకుంటే స్టెంట్ పడి ఉంటుంది, వాళ్ళు కొంచెం హార్ట్ పంపింగ్ యాక్షన్ తక్కువ ఉంటుంది. ఇలాంటి వాళ్ళకి ఎక్కువ ఆహారం తీసుకుంటే పట్టేసినట్టు, ఊపిరి పట్టినట్లు ఇలాంటి సిమ్టమ్స్ ఉంటాయి. బట్ ఇలాంటి తినిన తర్వాత పట్టేయడం అంటే వల్ల హార్ట్ అటాక్ వస్తుంది అనేది అసహజమైన ఒక జనాలకు ఉండే ఒక భయం, అదే అంతే తప్ప మనము భయపడాల్సిన అవసరం లేదు. మనం తినే ఫుడ్ని ఎంత తినాలి, పాతకాలంలో చెప్తున్న ఒక ఇదేంటే ఒకసారి లాస్ట్లో తేపు వచ్చింది ఏంటంటే ఆ తేపు వచ్చిందంటే అప్పుడు ఆపేయాలి ఏంటి అని అర్థం, లేదా ఇంకొక ముద్ద తినాలనిపించినప్పుడు ఆపేది చాలా మంచిది, ఆరోగ్యానికి మంచిది, మనకు ఏమంటారు ఇలాంటి సిమ్టమ్స్ రాకుండా చూసుకోవడానికి మంచిది.